नकोदपि जुआ जुआ तुम्हारे द्वारकाधिपति कबा गई पेहुर परम मित्र खुदामा आइसे अवश्य पेहु जदि मुख साक्षात करिबोलै नाहे तेने होले मय ए स्थानर पराई उभते जाम द्वारपाल ठीक आसे दिजबर तेंते आपुने हौ बिखण तलत आश्रय ग्रहण करक आरो मयो जाऊ द्वारकापतिर काखे जाऊ दिजबर आपुने खंतेक विश्राम करक अधिपति कृष्ण अरु अरु तोय तोरित प्रपन तुक तुक हाइकत करी बोर बाबे तुमरे परम मित्र ना है ओ खुदा बा ना है तोय गुसी जा खुदा बा সাক্ষাৎ হয়ে নিধন করলে আপনি সেই হাল বর্ণি পতি বর কষ্টর মাজে নিধন করিয়া হলে হল মোর হালব নিপতি প্রথমে প্রথমে মই তার হৌভ নগরখন করিলু ধ্বংস তারপাছত মোর সুদর্শন চক্রই তাক করিলু নিধন পতিকুঠর অগ্নি দগ্ধ হল নিজর পতন নিজেই মাতিলে নিশ্চয় নিশ্চয় দেবী প্রভু প্রভু প্রণাম প্রভু দ্বারপাল প্রভু অকস্মাতে আমার হয় উদ্দেশ্য কি প্রভু আমার সিংহ দ্বারত অপেক্ষারত এজন দরিদ্র ব্রাহ্মণ এজন দরিদ্র ব্রাহ্মণ রই আছে হয় প্রভু আর তেও আপনার দর্শনের বাবে আহিছে সৌ বৃন্দাবনের পরা মূর দর্শনের বাবে আহিছে রুক্মিণী কোন হব পারে তেও দ্বারপাল ললা না তুমি তেও সত্য পরিচয় হয় প্রভু মলিয়ন বস্ত্র পরিধান করা সেই দরিদ্র ব্রাহ্মণজনে বাতুলর দরে কইছে তেও হেনো পরম মিত্র আপনার নাম কি দ্বারপাল তেওর নাম প্রভু কোয়া দ্বারপাল তেওর নাম হুদা
खुदामा प्रभु खुदामा हाय प्रभु मोर मोर प्रभु मोर परम मित्र खुदामा हाय प्रभु मोर परम मित्र खुदामा मोर सोनो आइसे हाय प्रभु तेउ चखिनक द्वार अपेक्षा रत तेउ तेउ किंग द्वार ते रबले छा गय होय पूजा ओखय সকল বিলাকি তেওঁক আদৰি আনিম গৈ প্ৰভুৱাৰ পাল প্ৰণাম প্ৰভু ৰুক্মিণী মোৰ মোৰ পৰম মিত্ৰ আহিছে তেওঁ তেওঁ পূজাত যাতে কোনো ক্ৰতি নপৰে চোৱা চোৱা ৰুক্মিণী ময়ো যাওঁ মই সখাৰ কাষলৈ সুদাবা তারকাধিপতি কৃষ্ণ আর কেজন দরিদ্র ব্রাহ্মণ মোর পরম মিত্র তোর পরম মিত্রই তোক সাক্ষাৎ করবলৈ নাহে ও খুদামা নাহে Oh, no.
মিত্র তুমি কলৈ যাবলৈ ওলাইছিলা সুদামা? তুমি যে অহত পলম কৰিছিলা কৃষ্ণ, পলম পলম মই কৰা নাছিলো হকা। শত বৰ্ষৰ পাছত মোলৈ তোমাৰ অলপ পাতো বদত নপৰিলে হকা। কৃষ্ণ তুমি তুমি এনেকুৱা কথা নক'বা কৃষ্ণ, তোমালৈ মনত পৰে কৃষ্ণ। তেন্তে তুমি অহা নাছিলা কিয়? কিয় অহা নাছিলা? কি জানিবা তুমি কৃষ্ণ, বুঝিছো তুমি তুমি ভাবিছা নহয় মই মই দ্বাৰকাৰ অধিপতি হৈ তোমাক তোমাক পাহৰি যাম বুলি, নহয় জানো হকা? অ' কৃষ্ণ, তুমি তুমি ভুল ভাবিছা হকা, তুমি ভুল ভাবিছা। মোৰ শৈশৱৰ লগৰীয়া, মোৰ পৰম বান্ধৱ, মই কেনেকৈ পাহৰি যাম কৃষ্ণ? মোৰ ভুল হ'ল মিত্ৰ, মোৰ ভুল হৈ যাব, ক্ষমা কৰিবা। হকা,
बोला कि आमी जाऊं राजकालेंगल तुमक तुमक स्वागतर बाबे होकोलो बिलाके रही आसे तुमार अपेक्षा नहय खोखा मय यार पुराय उभति जाम खोखा ओ तुमा खायखात करिबोलै आहिले जेतिया मय तुमार खायखात पाई मोर कोति कोति जन्म मोर हम फुल खोल खोखा तुम्हें यार पड़ा जा बोलो जुआ जुआ होका जुआ होका तुम्हें मोक आलिंगन करा मात्रे मोर सकलो दुख पहरी पेलाइछो पलम नकर हखा बोला तुम्हार कारण सकोबाक अपेक्षा कर उभति जाम हखा मोर तुम्हें आगर दौरे बड़ सरल हो बोला नखा मैं जो इने दौरे मलियन देखे तुम्हार सौदारका नगरी प्रवेश करूँ हका तुम्हार राज्य प्रजागणे हाँ हका तुमार पत्नी हमे तुमक करिबो अपमान आरो मोर मित्र कोई अपमान हुआ तुम्हें निबिचारो मलियन बेखेरे मैं दारका पुरी ना जाओ हका मैं यार पड़ाई उभति जाओ मैं परम धन्य हलो हका मुक अपमान करिले किंतु तुम्हें मोर ऊर तुम्हें मोर लगत जाब लगे तुम्हें